各位聽眾，歡迎來收聽這個節目，恁爸當啲。準備好 Passion Hub， Passion，準備好。我當然到啲 Passion Hub 嚟教大家，然後一人一人問訪問，咱的特別嘉賓這禮拜是裝的，我這頭一個老焦去特別嘉賓。 Hello，Hello，歡迎歡迎，Hello。啊，咩名？我奧騰。啊，奧騰，那個有這。 Hello，簡胡，我是簡胡。簡胡，簡胡是佮我差不多歲啦。 Hello，我是白騰。白騰，白騰，那個有這位 Airbnb 的 operator。 Hello，大家好，我係 Airbnb 徐華，我是趙西。哈，那個有老焦。啊，我摩托零，WhatsApp group 人叫我波左零。啊，對，我這個人叫我做。然後個有就是調啲就怡保來的朋友。對，我是怡保來的高三字。啊，高三字。然後個就是到啲調啲就吉隆坡來的，我的 producer retire 了的。無出名的頭家。無出名的頭家，做咩是無出名？你出名嘛？無做工的頭家。無做工的頭家。然後個有啊，這本是老焦了的誒。啊，到底，到底 hospital 頭拍出來。 Hello，大家好，我是葡萄鏡。葡萄鏡，個特別來看啊，然後閣有啊老焦，無老焦啦，老焦啊，中中的啦，啊，中中焦啊，中焦啊，average size。你話知？毋知你家己講中中的。中中夠啊啦。啊，中中會會啊，大家好。金豆，我是金豆。嗯，我講。食激食少少，等下掉白標。我當叫當叫我欲 try 我個啊，這麼大的，這麼大嘅，我 try 予人聽哈，OK？當我頭轉嘅，我會聽著我食物，我會真假，毋是我會簽啊，簽。OK，我同你食。嗯，我同你食。一個雪糕，一個無。我愛。這個是要根據我愛啊。沒注意。 Lemon tea。哦。嗯。我叫 lemon tea 少嘅。我咧點。你落有沒有點啦？好食好食。真好食哦。好食。要用一百大傾嘅。我無食到這麼大味過。你這個大喙啊，真係細喙。食極可以啊，大喙，個食掉。食馬食無味，口感較大喙無？你嘛無去感覺？啊，豆奶。我的。啊。我燒我腳。我改回燒起來時，我目較大顆。嗯。雖然咧無人聽啦，這不做攏是食雞個。我袂食雞。嗯，敢若袂食雞。來，每每每波抓靈華，伊會雞好食。哦，天機架流落。 Oh my god！無去無白來。裝哪單咧大聲？裝哪單咧大聲？嗯，你說哎，裝好食。好食。我睇你欲食伊。什麼大味？什麼大味？差不多，什麼大味？咁得啦，人看了啊，佢哋 office，open office 啊。你 office 什麼事？你 office 咩？就是我老大，佢哋人看我。你老大咩？布吉卡拉。 OK 啦，你看講唔是我一人，大媽就是你老大的大聲啦，大媽。我教老年，大媽你是羅海啊？我大擺羅海的，羅海個係譜嗎？無羅海點？哎，我手較水，來我數者我水。不是食無著伊個這麼大傾的味啊？哦，伊個桌頂跤三跤呢，未過空殼起。哦，你講係咪加火呢大刀對不對？四支跤，係九係九啦。啊無，二個。哎呀，我 try 怎麼大味？我 try 我味。伊個 cheese 袂歹，做真講啦。我味。你食芳啊？激伊味是食芳。我 try 下這伊怎麼來？哦，我可能怎麼來吧？鹹到這樣啊，北京。嗯。我就稍我來時啊，整個樓就不大了，一大霧都。我看到一百。我免食這一味。啊？我無免食這一味。但是如果 COVID after COVID，嗯，你講啊？有啦，我做這個 video 啊。你咩我味道味是 cempedak 味，我毋知呢，我伊成個較香的 cake 的味呢。 Cempedak 味啦。浸浸辣味咯。明明你是 cempedak 味。一個一個。這是啥物？ Cempedak 本。 Cempedak cheese crumble。哦，crumble，我叫我 try 下。喂喂，我等我不食咯。這個方面有 cempedak 味啊？我胖胖就是 cempedak 味。 cempedak 冰的味。嘿，等我等下要去食。你哦，家己味看啥物味素，OK？ OK。有茶好啊。這是 cempedak 的 crumble。啊，等下來啊來啊，來啊來啊。來，這 Jasmine 幾頭？應該是。普吉 Jasmine。這應該是 Jasmine。嗯嗯，這我這這我這，這我這的味。這這就一味啊。嗯。你一嚿一一一嚿黏脆咗。這一味較 strong。我 lemon grass 對啊。一嚿黏脆，所以你食了夾我哋味來。 Cempedak cheese cheesecake， Cempedak cheese。我等你是加真材實料。按照你按照你卡唔記得你別使卡，你亂切伊嗬，會較水嘛。我講係要做講食。嗯嗯嗯。對啦，伊幫夠夠。嗯。淡無淡無，到淡去淡無，這是白卡水嘅了了。嗯。夠淡。這夠。這夠。這夠。這這這這 Number one, number two, number three。唔要緊，冇笑。 Personal preference。這酒的，這酒的。哦。這無全部答啦。這無無無，這巧克力酒味。你做那個啊？Choco cranberry 你做那個啊？Rum。啊，普吉卡啦。夠啦，就這道。哦，但我的酒味。你若是自家啉酒，人都就自家啉。嗯，我自家伊個伊個 cempedak cheesecake，伊個伊個較重的味。伊都好夾掉伊的味啊，都好夾掉 cheese 味。嘿，阿龍。阿龍來啊！啦，嗱嗱，阿龍來啊！阿龍來，我等你。我 taste test 伊個 cempedak，我 try 三項的 cempedak。 Lemon cheese，OK，thank you。我 try 伊個 cempedak，你捌來過？喂。你捌 try 過這個小的話，會食到看看看，雜某的。邊你學緊 .com？我我我啊！四隻是大的，四隻。哦，頂面的哈，這是。後邊那個。啊，這大地這個是較大的。嗯。啊，阿龍我食的。我都全部食啊，全部全部都係食。阿龍個跳過可以夾佢嚟。哦。你捌食過伊 cempedak 的？捌食過。我 taste 我 taste 呢三個無相的 cempedak 的物件，一個是 cempedak cake，一個 cempedak crumble，一個是，一個是 cempedak cheesecake，cempedak cheesecake 是最好最最重的cheesecake，啊不是，cempedak。太出下下。那我講咧，number three 一機會啫。 Lemon lemon D Y。lemon nutmeg 我 lemon tea 燒的，這個啊，普吉卡啦。那邊那邊有人嗎？老號。老號啊，我這老號。啊，這個。這個。哎，我可以要這個，我兩隻。嗯。我 favorite。阿妹，可能我冇食啦。唔，這是我 favorite。可能我食是開始食 cempedak。我出一電頭我發掉。我唔通食佢一豆嘅。啊不不不，食食我 OK。你 cempedak？我唔知我唔知冇食啊，我唔知點食。 Cempedak cheesecake，我當時出一電啊，豆嘅嘢，豆嘅，我嗰時我係食落地。了。食嘛？這個 crumble 唔好食。所以是對來講，你食你食驚怎？你食驚 cempedak 味呢？我食驚 cempedak 味，你唔能叫 cheesecake。你 cheesecake 食重味，但是我食是啊。若是講你若是講食 suka cempedak 味吼，這 cempedak cheesecake 是 rich 嘅。然後伊 cempedak crumble 咧，若是講你揀食 cempedak，你個買食食 creamy 嘅，你食 crumble。伊 crumble 未變做 cheesecake 味，這物件物件什麼？然後你驚死，你食淡薄嘅 cempedak 味，你食 cempedak cake，這 cempedak cake 啊，呢個。伊伊 cake 比較胖。你伊 actually 伊 cake 甲伊 cempedak 啱啊，加上我 try to 笑伊 cempedak 比較笑袂出。舊年啊，伊嘅。嗯，舊年伊，呢隻胖嘅 cake。然後你知影怎伊 cempedak 按呢芳哦，因為伊是用好 cempedak，cempedak king，cempedak king 誠貴的。嗯。然後個無口買是無啥，無口買你是 cempedak 無兩三分之。 cempedak king 是 cempedak king 是伊伊個伊 cempedak 蒸嚟啊。嗯。你欲訪問伊頭家說，那你？伊無閒啦。 Interview session。伊嘛去錄音。伊無閒。你頭家說名咩？ Nelly Nelly。 Nelly，伊頭家說名 Nelly。然後伊個店是有顏色的。佢見過咧頭家做這個做啊，伊個哦。伊插的啊。然後伊個這啥物路？咱 AS Mansor。AS Mansor。 AS。Jalan AS Mansor M A N S O O R。 S O R 就 O。哦，Mansor。嗯，OK。阿老，按怎感想？感想是這邊物件食啦，暗暝對面食。你食幾塊？你食幾塊哇？你直接食幾頓了？對那邊？我昨暝食七頓。我想通我小應該了啦，七頓啊！來，我看你，好，你你你早昏一早昏直接會食到這個無啥物件，你去看我看你小應者。早昏啊，早昏食物件。阿龍呢是拄好不是到佇啊啊的到佇韓國位對來。哦，我記得這裡。叫咩頭？烏帶煎。烏帶煎。那個個雲吞麵啦。雲吞麵。那個。嗱，你可以看這少年機毋知烏帶麵啥物？你毋？烏帶少年機毋知烏帶麵。有食過啦。烏沙煎啊！烏烏沙烏烏，要叫烏沙烏沙煎。烏沙煎。烏帶煎。烏帶。烏帶烏帶。哇！那個是花名叫烏沙煎，對，花名叫烏沙哎，就伊食食是烏烏叫烏沙的，烏做烏做的。我做咩係紅煮？那個雲吞麵。我聽我你乜食過？看過，看過，你看過？無食過。哦，我食過，誒，有水水滴滴的番椒。喲，這個這個淡淡啊。豆腐花。哦，豆花。福建麵。福建麵。佗一位？佗一位？這是萬山一個金門山。但就無愛啊！但就無愛變做萬山。你福建麵是雲吞麵，福建麵。無，毋是毋是是福建麵來的，伊是食做福建麵來的。一百很酸的。是雲吞麵，雲吞麵。哦，你家己人食過了啊？你家己你家己食，你有參饅頭？我家己食食過了的。 Oh my god！咖喱麵啦，蘿蔔啦。哎呦，你夠白骨茶啦。你你那個是大包？食個對是。嗯，我小愛包三點就是大。有一個對的咖喱。係咯，我那個 Baskin Robbins 針對的，針對 Baskin Robbins。好食啊，食。 OK 啦，會接受咯。會接受啊！伊伊毋是，伊當佢 Baskin Robbins 是毋是變成三十一啊，變三字啊？個個是個真的，個真的變三字啊！哦，呢個變三字咧？你看 Baskin Robbins logo。 31我係31啊。一嘅真的，你講變三字。頂到無嘛？ Limited edition 嚟，伊是播每隻家。哦，31.5。 31.5。啊，來啊，後面政府者。政府這是第少年嘛？政府咪起來錄音，啊，你辦你辦他錄音，辦他是咪起來錄音嘅嘛？落擺成個是。落擺嚇。嗯。然後你你你你已經是捌學學頭嘅嘛？然後你這麼是歹勢，本來叫來是講，哎呀買啦，毋知啦。小濟人啊！小濟人啊，係咪是歹勢？可能閣毋捌啊，無看過。無拄。你就捌學堂？啊，那是啦。食嘢。你叫我食你啊？無啦。你講的是這麼大知識啊？就不大肯做的。你叫我食了餓你來唔來？ Oh no！達，你同你全部大白眼條。紅白啊！食啊！欸，我聽我前日我點解我自己笑無？我旁邊聽到我自己笑。食大聲，食大聲。是咩？我聽到黑餅嘅聲，唔知是裝，明明是我。我現在不聽就聲了，我現在不聽就聲。啊，來來來，準備啦。準備。剪圖剪圖。剪圖。然後啊，你你是你特別你讀緊南部，你有拄過啦？你拄南西哦？拄著南西喏。哦，你 accidentally 來講來講，reenact 伊個伊個故事啫。我去 KL 前幾幾兩個禮拜啊。嗯。我就有共伊講，我有問伊看倒落有新的位愛去。啊，我問伊，特別我無共伊講，我倒倒直接去。啊。我去了第第第我去來博先咯，一個 shopping mall 啦。我行行行行到路邊，看這去，這上個是南西哦，閣閣會驚哦。伊到佇南邊。到那邊，然後我就到口在彼邊共伊握手咯。啊，因為伊真啦。伊袂。啊，這把條把條把條來啊！我剛才伊伊名毋是一擺面，我就共伊握手，伊伊毋捌我。啊，伊袂認你 first impression，伊伊伊袂認啊。啊，伊上個是伊伊，伊上個是伊伊伊 nephew 伊伊朋友的，但並毋是啊。伊看我覺得哦，是我，伊就伊共行出來。你後尾會認啊？會認會認。哦，你你無啦，三三個，可能是伊袂認，你嘛是哦。無啦無啦，會認啊，有共伊講過話。 OK OK。了了啊，到底到底邊咧邊咧，你捌捌拄過別個邊咧福建的朋友拄了哦，你有經別個無算啊？學堂白堂無算。我這是當時頭一擺拄著別個咩？啊是。你外口無無看過。哦。OK 啦，同 OK 啦，食啊啦，有我 call 咯，一人一人講一個名。欸。來，啊，這名你一擺咧。白糖石西摩多林高三字豆家葡萄羹。豬筋是啥物啊？筋斗，然後八條，牛條。搞個死啊！比我較會記啊！你唔係訂會咩？我聽訂會我聽我聽十年啊！欸，你你細漢人聽十年，咪十四歲聽？十四歲聽。 Oh my god！咱細漢人 groom 的樣㗎啦，無本事來看，咱是在這這代咧，啊無咱細細個咱起來上來加會接手嘛。你看咱家歹囡仔嘛是大漢。是啊，嘛是大漢。家歹囡仔大漢，閣搞閣都是 professional 來，OK？乖啊，你前面阿記得哈，閣大漢，閣好看。個啊！欸，南西美國按怎人佇這邊無開 clubhouse 的？哦，無 exclusive，就是叫你莫來。嗯，個啊，無我講比較嘛，閣厚，閣緣投，嗯，我是講你人講夠了啊。夠了變得很緊。哈，轉介紹你聽比較好見。我係爸。欸，你14歲先爸就介紹你聽啊？無啦，以前嗰時到 Facebook 聽著聽聽著伊個電台 episode 啊。哦。伊就叫我聽者。伊感覺無啦，應該毋是啦。你爸甲我差不多病。無啦，四個度，較大。 60歲啊。60歲。OK。對啦，我是咱個 generation 係 Y Z 的。我個姐姊。哦。OK，所以你爸聽著共你介紹你聽的時是你14歲咯。 14歲。哦哇！啊你爸無就講哇，講長話嘛，你聽無？毋知應該應該，我感覺應該是伊無聽著別个啊，別個 episode explicit content。我特特我特特 episode 不是 explicit content 的喎。啊你咱講了 episode 不是 explicit，咱就 explicit episode 無 explicit。特別 OK 啦，你爸 OK 啦，我聽。所以好啦，你看，你爸就你你共你爸講啊。我無共伊講，我無共伊講，我無共伊講，我我閣有聽。你聽哦。這怎麼講咧？特別伊知我有我有去聽攏夾口啊，OK OK。你個大你個大個你爸就知。嗯。我無講我來來來拄攏。你無解哇！我翕就實，欸，咱有是就咩？叫你爸。等陣予予人看。特別你爸毋知我喺邊啊，怎毋知啦？是毋知啊，我毋知。再見。欸，你爸你爸你拍講。Excuse me。你會記個你的土地無？我我的土地。病啊！啊，啊，這個海參啊，海參，嘛是上款十幾歲就聽聽起來對對對，海參我是十幾歲聽的，媽帶來食食蘿蔔。夠我人，我是講你看，少年細漢會使聽，as long as 你爸母贊成你聽啦，予你叫你聽就說 OK 咯。是講錄音了就較慢啦。無啦，但是爸母贊成嘛，可以聽咯；無贊成嘛，偷偷聽咯。對對，成日攏會記住住偷偷聽。我是偷偷聽。住住偷偷聽。叮當仔仔。阿摩丹。阿摩丹。有落就有落。聽我就 Canada 就同佢，你咱夾八條紅。係，嘛對是到 KL 的呀。我對來哦。哦，對來做咩？邊個站過？對來看病人做。哦。然後對來看人哦，看人哦。哦，哇！這是八條是到底 Clubhouse 嘅吧？是啊。 Clubhouse 是你講咩？我食古藥。佢叫英嘅叫。古意叫英嘅。古意嘛有。啊，古意無。幾個數嘛有。有啦，哎，咱 photography 咱講食濟嘛，咱去小英是講這本啊，講真啊。然後你其實你叫到底？啊，你幾啊拜山？我拜山對，我拜過去。拜過去啊？嗯。到時間看咯。嗯，到時你你做南西的啊，食咧肉丸的囉。欸，按按按呢按呢按呢久閣無毋捌拄著南西無。哦。 Next 拜，next 拜個。拜五個。拜五。拜五你去哦。你佮南西講。會使會使，冇會使。啊？你共伊講啊？啊，佮南西講。無啦，啦啦啦啦，是啦。我寫啊。我是去食咧 hot pot 是咧番雞番雞仔。是啊是，攏毋是去食物件，攏去看人的。是啊。我食肉丸。啊那看我看人的。我食肉丸。啊，毋是我。我欲食還是你食的？我欲食第肉丸。因為第肉丸食無等無嘛，食發菜嘛。你提到嘛是肉丸咯？慢慢切，沉點沉淡薄。加強女免好玩嘅。哎呀，你特別等等，哎，啥啊？啥冰定這上好玩啊！啥冰定？哎，對，這個上好玩啊！得得。殺龜頭一邊，等等等。對對，頂尾頭殼會跳起來。哦，那你幾時出來嘅？啊？你幾時到邊來？啊，出來邊來？大媽，大媽。我都冇講來呢，嗬。啊，我無咧講對呢。哦哇！我舊年我對厝西外嘛的，然後出來哦。哦哇，梗係乖呢。係啊，哎，但你見到冇咯？唔知，嗰了唔知個。 OK OK，來我介紹你先。OK，我出聲啫。豆哥，一個禮拜豆哥呢，一個豆哥出櫃，出櫃。大家來拄啊做。 OK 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 OK，來我介紹你先，我爸爸，你爸啊。啊，這邊這邊起來，你講你你講幾句話，伊你猜就一聽，你看你你講幾句猜就猜就。 Hello，食飽未？你講較濟你，我未記名，我無咪會記名，你問我按怎袂記？OK，我 OK OK，等等等，我予你我予你人的名， OK，特別逗。你話等我轉轉轉轉。 OK，我我先予你名就啊，未 feel 的這個。啊啊，烏糖，你特別驚你記嚟啊！我凊彩驚哦。你毋知凊彩驚哦。我只看到我就笑咯。啊，搞，搞，OK，做另外一個，嗯，誒，葡萄鏡，葡萄鏡是按怎袂記哦？看啊，看嘛知。就考試，搞了就這邊。是伊哦。啊！你看人面色啊！你看我看人，我看一搞搞搞，OK。一兩百。OK，這你知啦，後點阿龍，你知後點阿龍冇？阿威魯嘅時候。時間，時間，時間。後點啊？嚇！有一個款的啊。後點你知哦，逐擺成教福建話啊。唔對唔對。唔是咩？我唔知啊。 OK OK，好啦，阿 last chance。 last 啊？家己是伊哦，你條。有有，了個有啊白糖，白糖，你是食白的哪伊啊？嚇，多謝多謝。伊就伊猜就我糖，OK。人聽不知，必須就知。你講我嘛？對，伊是白糖。然後介紹個白糖的囝烏糖，白糖的後生是烏糖，白糖的的的後生是烏糖。白糖的後生是烏糖。一天是白糖啊！啊，這是伊哦，是哦。不是。大媽就講烏糖嘅啊嘛。哦，烏糖，了伊的。伊是烏糖，烏糖是。烏糖。白糖的後生。哦，OK OK。Sorry，confused。 OK，然後閣有閣有啊豆嘅都知啦。豆嘅知啊。九三字。九三字食了咯。你話真係知九三字都白嘅。係咪伊個未食嘅物件啊？ observant observant。然後個金刀。是伊哦。嚇！真係知啊？你幾時已經學到？一點點啊，一講講是。有，actually 講你讀讀這本 actually，แล้วก็有陣我未講啊，但 OK 啊啊摩多嶺。摩多嶺是後尾哦。啊，搞搞搞搞搞，แล้วก็有啊政府。政府啊，真的，政府啊。 Elimination。等下是等下是真新的哦。欸，無啊，較古本的哦。啊，你 eliminate 嗰啲人啊，你看你知啊，差 almost almost 出啊嘛，佢那裡兩個村。等是伊哦。啊，對。一看怪怪啊。阿咪？沒見你。對，但係一邊怪怪啊，講。哦，你講你名係？看了看了個是。你無 poker face，你一啥呢？一大種病會，一大種病會。阿邦差唔多病。無阿種搞病會。有有，我未，你是純笑還是婆啊？而家冇啊婆咯。OK，然後啊，佢阿妹是你人咯，照西照西。就這是伊哦。你怎麼講啊？怎麼你叫葡萄鏡啊？哦，伊葡萄鏡啊，就西是滷是。欸，那又唔就西，我我小這名，就西是伊，sorry。你是豆嘅。欸，豆嘅，小這名都我我真無夾名。 OK OK OK。照西。照西是伊哦。 Yeah，照西。我咧，我什麼名？我係 nickname 是咩？我未記啊！我未記我名我嚟跟跟你食硬硬嘅。 Clubhouse 我嚟個聽，Clubhouse 我聽。硬硬嘅都嘛硬嘅啦，硬白啲。葡萄鏡是哦，是哦，白啲。但係講唔是咁。我未記名，只我應該知啊，硬食咗白啲。硬食葡萄啊，吃羊吃羊葡萄。多是 grape 嗎？哦，真的，吹啊！欸，等陣你叫咩啊？係你叫咩啊？係白行講嘅。係牛龜嘅。係叫咩啊？牛龜牛龜。牛龜。啊，阿咪啊，係咪食？咪菇。啊！我聽見佢就我未記，你可以笑成一拍到拎對對對，我真久未記啊！對對對對。欸，真久無食著啊咪菇。啊，我係吃兩粒。我講我係吃兩粒，食個 euphemism。你係咪菇啦？定兩粒？嗰是曱甴嚟啊！哦哦，無咧滑，無咧無咧胖。無咧生。特別好，我是個食太平南西的。我厝邊嘅落啊，有一間賣咪菇嘅店。伊有咧太平。啊，就要當就要當。這個川冰香，川冰香，好了好了。伊是油油的吧？油。啊，菇菇你就未必食見。軟軟。成講係麵嚟。我變回狗咯。寫咗17年啊，無法度。所以你你頭一擺來安怎？你會歹笑？未啊，未啊，這間歹笑啊！咁啦，講講嘢啊。真好。成頭幾幾個了啊，大來偷偷偷無無無，我講我講我講白口聲，頭幾幾啊，講個了。你到底你是唔是到底 Clubhouse 個捌一問嘅？無啦，我真久哦。所以你捌來過啦，佇咧福建。我我那 time 是 Google Meet 的時啊。哦。真久 Skype Skype 無 Skype。 Skype 是真久啊，所以你捌來過啦。頂當你每是叫。你名想？無我我無接的，我我我共你講，我 text 過 email 的，真知道啊，你 timing 無合啊。 OK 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 OK，所以你 before Clubhouse 就知啊啦，知啊但你其實知，其實個聽到啊講，其實個在 Clubhouse 你聽到我講的是哇，你久真久哦，我袂使幾年哦。一年較久，Clubhouse 一年較久。中學的時哦，欸無啊無咧，我講你是是 at least 有。這本是十幾歲，已經。 10年啊！十你十幾歲？差不多，我無30歲啊。 30歲，準準啊！準準。欸，我拄著該一個30歲的，今年。我的大漢的誒孫仔們是30歲的。對，經濟獎是30歲啊嚇。我都四十，最後三十啊！哇該！我哪你三十？我啦，你係講伊講伊九40年出世。你喜歡買回家四十？OK。所以來當然，一人一人輪流講，可能會記啊名個啦。OK 來。 Oh my god！我同你講，我袂記。你凊彩亂亂講袂要緊，你凊彩往笑你啦，你亂講一人一人，啊未想袂到阮亂亂講，OK，一間 left side 去。這毋知啥物先生袂記哦。啊，OK OK。對對，差不多。差不多。我講差不多物件爾。 OK OK OK。這物糖的學糖啊，了這個白糖，了這個啊。有糊的，有糊的，我袂記啥物啊。袂緊袂緊。了，這一個摩托性，了這個是932，一隻的，了。你怎麼聽對啊？啥物啊？紅嘅是哦。啊。了，這個是啊，哇，啥物啊？這我袂記哦，這兩了袂記，這三了袂記啊。那想哦，你是啥物咪菇哦？啊。食袂著啊！Skype Skype 聽你久的人袂記面才奇怪咯，啊，這是話的哦。我小看小看，我開 Skype 就知啊，攏有相信我。欸，小看袂記啊，這三個袂記啊。石屎。無這個石屎。無。石屎。是一個。了。啊，金刀。金刀是一個。了這個是啥物？葡萄。哦，葡萄鏡。啊。伊一天厲害哦，兩個了。我特特節讀咯。哦哦哦，你讀。 syllabus。我日日都冇個寫出。我哋丟出嚟啊！讀冊人，你是讀冊人的，我唔是。我哋丟出嚟。錯工的，當做錯工的。我哋丟出嚟。阿龍。咩啊？我就冇讀過本。我見到睇 5 minutes 等困。佢有咪一困？5 minutes，我講9分鐘困咋。我小巴。我很想，我你食飽未？食哦，那麼出去對食。你嘛？煮啊你？煮。嚇？馬煮啊？你嘛煮係咪食咩好食？你講食。我買馬煮整糊哦。整啥物糊？鵝腸，欸白腸是白腸，欸白腸是鵝腸，凊彩一個腸我袂記啊。啊，你白色嘅是我食嘅。伊整個鵝呀，我毋知啊，講嘅。有個煮啊麵，你自家食物件啊煮？啊，煮自家食那個煮啊麵啊麵啊，麵漿叫麵。橋。啊橋，煮橋甲蝦。你讀無冊啊？啊，只我都厝啊，養嘅時都讀無冊啊。你出來啦，同你講無？紅毛個了。無講幾耐啊？有啊，我到我大大個呢時我嘛starting 講福建話。哇！所以我福建話是外口掠來。成語長長啊。長的哦。了了，特別你出來會曉講還是講？會曉講的，我嘛都會曉講的。比較是是講。較少，比如講我厝家講啊 English 的。Even 我 parents 家古早阮是。甲伊家都講福建話。 Sorry？甲伊你爸母。啊，我甲爸母個兩個係咪啊？後面你爸母甲爸母講講福建阿毛話。阿毛話。啊，我甲爸母講阿毛話，我甲我 sister sibling 個兩個講阿毛話。Except 啥愛食物件時啊，物件了來哦，福建話時啊。好個仔，好個仔你有通救無？大哥。有啊，我到個口。這就是通講啊。有對對，你當伊個，你當伊歲聲差不多咯，較少年就無咯。你等當今20歲，人10年過後30歲，攏寫閣落久。毋知咯，看你驚咯，不要古早古早大中學時，有時參著人啊。你看唔中？啊？看哈咪中？哈咪？哈咪干？Yes。 OK OK。你你哈咪哈咪哈咪中學你？啊，這是前途。 Too much information 啊，無啦。興語，會興度啦，興度。啊，我是我看過，笑咧。小南啊，法里面。唔知啦，細細間嘅小南。小南。法里面，你唔是法里啦，金毛比山。法里法里。你金毛比山，你上小學後會咯。唔是唔是唔是。橋南就唔是金毛比山，係 Sunshine Square。Sunshine Square。橋南喎。橋南或者 Sunshine Square，你金毛比山就冇得咩？你三百都你，你三百瑞後尾啊，橋南。我毋知蝦米喎，對咧，順眼超人查順眼邊啊，法林法林勁法林，第三個咯，一一一對來講，阿邊是巴黎。法林，法林，毋是 Sunshine Square 喎，法林佢係 Square 咯三 Square 啦，這毋是？ Sunshine 巴黎。三巴黎。啊啊，對對對對，三山法林，對對對，一邊就是。三山法林。吹車總對了後總對後較路較路，迄個天頂位，天頂位，天頂位，天頂迄個位。天頂位人，捌聽過，捌聽過。叫一名，一名較路。啊，過路伊。就叫就叫。啊，這四間年有等。啊，這四間。嘛，你有新的名。呢度好似我喺厝嘅嘛？呢度好似我喺厝嘅。係。呢條呢棟對你咩？冇啦，呢是興對你嘛？興對對，我我以為。我以為我以為。但我冇話食過。我講一條我係我你位，我一 km 一 km。你位是那邊啊？唔是？冇啊，隨便我我隨便。你你是 Paralyn 呀 ？Paralyn 是到底 Para 啊？過來過來。過來咁你煮人嘅咩？啊，同我較濟，同我較濟，這是 round two 啊。咁啊，個 round two 啊。嗯。啊，你對人呢？幾節 round two 呢？我幾節 round two。我幾節 round two。同我 round one。哦，round one。 So yes，我對，我都無拄，I mean separately 成個乜大厝啊，所以少了啊，所以我就了厝。 USD 啊，是哦，燒 US，特別燒 USD 的。燒 USD 啊。 Please change。誒，當今即看當今偌濟？ 4.7啊，你。 4個半，4個半。誒，我啊，我看到人講寫4.7嘅，我都無，我4.4.5呢。如果係幾錢呢？我有同樣 short key 啊。一一冇意思 forex 嘛，叫 forex。你是 error，你是你是係啲 error Google error 啊。特別我聽人講，我第一關是4.5控制，第一關。哇！好死咯，好死咯，邊個人好死咯，邊個人？是啊是啊，等我對特別個咩咩 key 啦，我都有整過。我講緊條牌我對佢一落架嘅嘅唔要緊。我到底正開鐳時買買衫的時候，佢咩 key 較懸啦無？因為買較濟。這個腦咋拍槍啊？無我無驚鐳嘅，OK，我覺得 QR code scan scan 的你打千個，我唔骨頭個了呀。十路就啲嘢啊嘛。嚇？無，你欲剁我頭。我用 Face ID，你欲剁我頭。你打我驚刮我面皮打在你邊呢。也都開頭咧。啊！也我就是啊，好累，也出來幾粒頭。整個叮當你中國人嘅十面頭嘅。對對對對啊！所以學你啊，今日我看邊個是後尾看，後尾人食店，我食起來攏共我嚼頭去。後尾人看，今日家己都佇吐。哪吐？你袂記一間咩？豆家，豆家你家出去？啊有啊。然後頭先看到是金香，知未？哇！豆我白痴哦。欸，我說我大伊12歲咧。下撇囡仔，大一輪，做老爸，你做大哥咯。了，欸，你修車咧，collection collection 是唔是你？還是還是或者是你啦？咁我哋就這咧咩車高咧啊小刀刀車，係咪講去修個咧 collection 是你啦？嗯。了啊啊，就是唔是啊，就曬朋友，就曬朋。我卡上面個數啊！我見嗰時你，同埋你紅兄呀，同埋攏聽到講你紅兄呀，啊，微微我我紅兄，無啊，有紅兄數咧是 set 這個整個 monkey box 呢，哦，你紅色的吼，咩咩 rove rove end 就毋知，成日就燒下呢，就燒一起豬跑下呢，我捌看過的，啊紅色啊，啊，應該佢頭眼一背出來哦。啊唔係死唔夾數啊，驚！啊，見到見到嘛就使，見到就使嘛食久的喎，特別我都唔知，嚇，細細漢，等等等等，你本來啦，你本來啦。中國人咋大漢伊毋是，伊是我 sister 的朋友啦。特別我有個 sister 朋友。啊，你白白伊拉過啊，是按怎當你看大漢了？上看都無變著。真正？啊，按呢夠急。伊聽無著，聽無著。啊，欸，你感，你你感覺就使，你感覺你家己夠急？無按呢掂一個，嘛就夠急咯。伊 OK 個。是啊，伊夠食，伊喙若是無食物件就講話，你試食就無講。是啦，無就可能撳咩？啊，撳會使啜啜啜。啊，誒，你無食你會這全部我慢慢食啦。嗯，93字啦，後面93字。93字是 Clubhouse 個捌著的。 Sorry， 93字是 Clubhouse 個捌著的吼。對，Clubhouse。啊，較久無有聽過大 YouTube 本咧，because 就是彼个海景線路彼个魚的樹，海景線路的樹，because 海景線路，because 大一般呢，有做本來戲台，特別呢，我去看的時吼，敢若我一人看爾。哦。閣較是戲台一人爾。我一人看，閣較是半暝掉12點。有鬼哦，鬼。我講鬼故事啊！無，我無，我無去管這个物件，所以啊，所以我一人去看，我說，然後我感覺，然後我 search 伊的物件啦，所以 actually 有誠 generated from 別个福建的物件，特別呢，是講伊誠濟啥個 subtitle 還是字個了啊，伊無無無物啥個啊畫面啊有 video 的物件，所以我就無帶進去看啦。哦，video 我人無我無我人無 recording video 的，較是是，我人是聲，然後我放一個一個 screen 的，他就對對對對對。哦，所以是到佇 YouTube 的，YouTube 你聽到捌著的。 Skype 也是有 YouTube，無嘛，伊是 website 嘅嘛，記哦。哦，Ustream 啊，Ustream，錄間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 。我對記我記 online 特別去 website，但 blog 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 是 blog 哦，還是 website 是 blog 哦，是哦，我未記哦。 blog 成個，誒，特別你聽時，特別你食細漢聽啊？你我個 college 時啊。哦，對對對。我媽都唔會話你聽到咪？我媽都唔會，我開 speaker 聽無 headphone 嘛。嚇，了，這個福建話。啊，聽好簡單哦。應該是你都未記去笑啦，笑到聲啊。到笑死啊！我笑。到邊頂，到到邊。咁你說怪古本人，你講聽說你讀 college，我八九年哦，九年哦。邊一學叫做17年啊？哇！你估啊？我解啊。所以你 college 是幾年？九年前。八年，八年。八九年前，咱個用十年哦，十年哦，十年 maybe 哦。11年啊咯。十年 maybe 用 Skype 啦。哇！11年啊，差不多11年。 Then 呀，11年。二空二空空四個。四個空四是變 online。 online 啊。所以我實講嘅話特別無，我未 start 過。online 二空空是17咯。啊，到 YouTube 會 stream 咩？但是但西望是 Hangout 的，我用 Google Hangout。Google Hangout 的吼，一個 button 了，我一頭。對對對對，特別較到是哦。光只阿拉木的，一個有新的 function 的，咱個就用對對對對。他他到迄個就是有一站的時候，after college 時啊，我感覺到哦，我timing 到未去啊，我無聽。只暗。啊，小黃別。我時間有十個人誒，無夾啦，這出去賣講賣。哇！咱這個歷史啊！莫講我愛笑，我別人知。對對對對。我被鳥位出來。我 timing 解哦。嚇，過生鳥位的。太無聊。當今當今嘛是哇。別啊。 9點。大波個，你是幾幾時間間用 Clubhouse 呢？哇！還是當年做 recording 我買啊，我驚。就我。定見人講 photography 是 photography 是食本3點4點對對對。伊燒啦，國東嘅時。講你講3點4點到八時，你就安怎？你困醒困了後係識諗車。對對，啊，撳片咪先咧，撳片困困咧，嚇嚇，我聽起來，一間一間冇困，啊阿龍冇困。阿龍啊，我 premium service 咩會使 call 你呢？特別你就變無特別你就變到。變到，哎呦哎呦，哎呦。我 premium service 伊伊會伊會 qualify premium service。 maybe 撳配會可以咯。啊，撳配可以。你你未考啦？我未考。 OK，來，等下摩托輪嘅事。摩托輪安尼講，我舊年無來叫做人笑，好嗎？欸，我去新加坡成功去當，是不是？是。我成去當嘅，有人夾舊年嘅錢咯。你你就見了零幾啊，後邊啊，對邊啊？零毛，零毛。欸，你你你聽是十久啊？哇！我聽是是空06 07年咯，啊，無過50集，嗰是100集，無過80集哈呢。啊，我就煞聽。啊，我就毋知幾年啊，還是還是本袂臭無，甲了本袂話。你按怎按怎聽著下邊學嘅？頂到頭到公司做工夾銷，了朋友講你按呢夾銷，你應該去邊個福建夾銷，了看來到調到別路。哦哇哇。啊。啊，朋友啊，伊介紹我聽了了，伊我叫伊入來，伊就莫入來，伊講你這你看你就，這濟朋友介紹下，你介紹 original 的人毋敢來的，哈哈哈。了了變做予人介紹，人入來較夠。了後，佢不要緊咯，伊拍你廣告，喂，這叫啊，伊啊去邊講咩咩咩，哦，伊共你講，伊共別人講，你記得會講啊，你變廣告喲。哦，伊就是按呢，一人傳一人，才會才會成功的。啊，像大力少。喂，你係講啊，你按你按哥卡梅賣三文粉的哈？ M 嘟咧，M 嘟咧，M M 嘟咧，direct sales M 嘟。 M 嘟對。無，無賣酒塗跤有水啊，古早卡梅啊。有，你捌拄過哦？安迪安迪哦，demo 你算咧，你講誒，看看後尾看腰毋知喎，後尾塗跤去吹嘛，樓底嘅塗跤去吹嘛，佢條勁住㗎啦，變少。你有看在經嘅塗跤成個表，你吹嘛毋知我家己。你就去酒家佢記住啊，買啊買啊咁。無咩清氣嘅啊，該講啲人。那垃圾車無清氣啊，買啊買啊買票啊。幾啦？誒我。就是很濟年我將幾年我本袂記啊，伊 number 十五六年啦，無過100隻的咯，無過100隻。你 Clubhouse 是咱的 second life 啊對對，Clubhouse 是我的 second life 入去就對的。早早就有了，予你 invite，到尾我是毋是講，哎喲，還沒 app 的，我剛才 uninstall 都知哦。到尾有一陣時先拄對啊，問江佩，欸，江佩其實做 recording，啊江佩就問我，Hello 摩托林，當去用 Clubhouse 了。哈哈哈哈！install 入去啊，哦，原來內面佮佮了老朋友到內面。啊，這次啊，你到時二十九去啊，豆家不有，你葡萄家不有，啊，這個不有見到。你，這個不是 second life 的咋？啥物 life？你 Clubhouse 是，你到 Clubhouse 來是是聽電話行講，還是你到底 Clubhouse 都揣著啊？我是知的，我就知的。我知道。所以你是到底邊個福建的是？why 去 Clubhouse？你是講我錄音是聽著啊？啊，錄音先聽著，就走我我走我袂記啥物物件，我閣是先咱 COVID 的時候咧聽，了聽著啊。 Clubhouse。然後我一 Clubhouse 哦，了講一，了毋知啥物啥物啥物 episode 伊講一個拜六，哦，了後尾我去 download Clubhouse。哦。我嘛去聽。哦，我頭一個通知有 Clubhouse 來，我頭一個有通知。 Romanization 的咯。嚇？嘛是 romanization 的咯，同啲講一禮拜啦，有有用 Clubhouse 叫人去 download Clubhouse 上個是人的 class 咯，是哦。誒，咱都欲過做這個，咱有 replay 啊。我頭一個我就學著 Clubhouse，我是想著講，Clubhouse 其實就是咱邊個福建來的。咱人 Clubhouse 網絡只來講話，咱講17年去啊。特別，我就想著頭一個我是欲通知阿龍先，因為我聽著講，這個方真好用來推捒福建話，然後我就通知伊先。伊等於個老，等於較老早個咯，等於教咱家己開家己房間嘛。嚇，對，對。佢是 fix 的，阿零拜一開，阿咱兩拜四開。對對對，那變做老早咯，反正無無啊無錄音阮通講。嚇是咯。然後，and then after that 伊家己有 auto play 東西，唔係你 replay 就大爽啊，佢就影啊。 engagement 咁解對，engage 較應。古早艱苦，古早真少人嘅。有來咩？有來都無來，我來幾兜，伊阿妹咯，阿轉掉。 Clubhouse 是啊。有 Clubhouse。我嗰度一直在暗的，一直在暗。我一直暗，我不是一直暗的。你要你困困了，你做工是一直暗一直暗的。啊，金配金配當伊伊伊我原本教喺你 US 就佔咧，係咪啊？無波金啲。對，波金啲，嚟講到。伊逐擺教波金啲，阿三馬西人講嘅，較惡。加拿大。啊，加拿大。嗯。你講講我 US 啊？對，點解？講到3點4點有啊。係啊，多邊村講啊。你們做工嘅咩？嚇？你們做工嘅？我啊，我就叫做工嘅。我裏面做工嘅。係啊。你估講話3、4點？啊。咦？特別落音樂未喎。哦，落腰股未喎？你個名稱會酸咗。查某伊會查某伊。我到名稱會困講話。你 Clubhouse 嘛？你你我錄音的時，你會使用 Clubhouse 本的。我錄佇 Clubhouse 你有我 official 無啊。免 official 啦，聽你寫就會嘛。 official 都蠻硬掉的咯。誒，有一種當伊你手硬掉你電話啦，硬掉你啊變出變出變樣的啊。對對對對。啊，他看，我唔通我來成個 website 出。啊，呢個嘢就十字人嗰個逼情。實際了，我嘛傻到現在。你下你清無，你熱了裏面。乜嘢乜嘢？啊！你看嘅時候。這愛去醒下啊！咩嘅？無講聽我上話嘛講話。我個只塔你咯，食字塔。哇！我想去接佢就對。他咧水女特特咩？水女無來啊！啊！阿多阿多阿多啊！阿多阿多水女是，伊是，伊是伊伊是暗暝放工啊嗬，對那水女是伊開一個頭說，當今甘配伊，because 甘配 peak season 是啊做極中秋，所以伊做正一一月餅，所以當今月餅頭尾有可能對來個差唔多啊。係係咩嘅？無，我講做極，伊講無做餅啊，做月餅啊，做月餅根本極嗎？對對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 ，做做，咱有講極，阮有做極。有，唔知講過，我講起來講過。無啊，這字啦，福建話咱有講極。啊，食極。啊，食極啊。雞女糕。雞女糕，雞女糕是。特別雞女糕是另外一種物件。啊，雞女，哎呦，我食到雞女糕啊！雞女糕是龜布魯那款嘞。啊，本身買著嘞。哈，圓圓那款嘞。只船咧是咩？哈，伊頭前伊伊頭伊，啊對，只船的話，頭前尖伊一夾尖尖的話，伊寫一黑色特別無咧跌落去頭前。我真久無食咯。是金魚的色咩？金魚是龜布魯。哈。雞米糕伊咧三三角形，對。厚厚的。龜布較較較較鬆的，無按呢結啊。較細塊。龜布魯的皮外口較龜布魯的皮，伊外口較加腍淡薄。嗯。哎，頂個是糖的嘛？對。伊會較雞米糕較較軟較哈，特別伊食食食較咧較重類味。較雜咯。你這邊上禮拜都差唔多上。雞雞卵糕是家去吹，有啥人用遐個成個一支安尼款鐵線咁拍甲一白，了後去吹。拜天公的時特別用這個吹雞卵糕的，了伊出來是白色，呢你特別用紅點，款點紅點大佇面頂，予伊水的。無，彼個是米糕。毋是毋是毋是，伊雞卵糕是吹的雞卵糕，吹的雞卵糕。有有一個紙呢，伊是淡薄像馬來糕淡薄款的，款的。伊吹的。哈，遐白糖糕，伊無伊閣是伊淡薄像馬來糕，伊伊無呢，白糖糕是淡薄就比就比的，伊成結，伊對，伊成結。鹹的，迄個鹹的。毋是鹹的，甜的甜的甜的。伊是吹吹的雞卵糕，淺淺的味色，淺淺的味色，伊淡薄。欸，你講你拍兩個物件吼，伊是毋是像個 spring 啦？然後你個吹吹。吹人哋賣講彼個古早的彼種的雞蛋糕嗰種是啊，吹咯吹，兩種咱另外一種的建議就是伊只伊只伊只油只肉那種的嘛對無？啊對對對。你有做？我有做。哦。我當今吹咗燒的。你去吹兩項較補的建議歌，較吹的建議歌，我看。你攏對方面摩托輪話，按怎食彼個法國包燒肉？哦，我捌聽過到啲個包燒。哦，啊你，哈，這個是鋪的龜布魯。啊，這是。龜布魯，哈。龜布魯鋪的這是。有的。伊逐逐項伊有食這款的面無相的。對對，有那個金魚的，我會記得金魚的。對，這龜布魯。煎魚的。一碗湯一碗糜，一碗麵，一碗湯一碗糜。一碗湯一碗糜，然後你就講你有做咩？我有做啦，不了做。一碗糜，一碗湯，一碗。你你拍？你先拍先，你拍用手拍，對，用手拍。拍拍兩個湯。旁拍甲滑，拍甲滑。然後來來來補的時，你個加麵粉落去攪伊，攪伊啊。哇，閣是攪啊咯。對啦。所以我是無阿文，sorry，我是小司機，無阿文。伊袂予我，伊袂予我食嚟啊！袂予我食嚟。嚇，你講來食法國包燒肉。哦，這個這個是啊，我我的媽的朋友，阮結大朋呢，逐擺拜了去講，法國節日，嗰是節日，嗰是春法國嘛，後無就是春燒肉，啊，啲物件咯。了。啊，咧做做做做做咧大日子啊，咩是拜啦，是。啊，拜天公啦，嗰這這種物件拜天公嘅，拄著就是拜公媽，你毋是是會拄著做節做儀式。了，彼物件春，我嘛舉法粿，了有燒肉嘛，了嘛很鹹，遐個。2 in 1 很鹹就隨食咯。然後淡薄鹹甜鹹甜，閣有肉味我若好食，你是成個 sandwich 的頂面，花粿下底花粿啊，夾小肉是夾兩塊呢皮呢呢。無啦，無無無無，一片一片細白細呢。哦。然後閣油油，閣肉油肉油切切，我特別我若好食本啊。特別有人講啊無好食，甘配食，伊講伊講伊講伊毋講吉利，伊講我無感覺 special。啊，有人感覺遐呐。然後伊講伊袂感覺到伊的 mixture 是按怎的味素，特別我食到像講有鹹甜鹹甜，然後閣有肉味，閣有草味，食了俗啊。這個是脆的。啊，這邊用彼个滴的，彼个拿欲按呢款脆。哦，用滴冷，嚇滴冷嚇。啊，是是這個。啊，點心的蛋，點點哈哈，對對對對。會啊，真皮啊，會啊，我的厝燒有兩個啦，阿媽我阿媽傳落來。你使去人，你真正袂係予人 hamper 的時個。無，這是啊擺天公時有做的。哦，伊擺天公，伊會滴人啊。我無啊，這滴那時你去彼個買半碗的店。半碗店。哦，去揣。你別講，你別你講，你做米糕啫，雞米糕雞米糕。你這個揣包，叉燒包。有吹米菇，米菇使吹。我未，米菇，我毋知怎做的米菇。米菇啊，那做的九三字。無。嚇，定係多愛啊？米菇。係粉麵嗎？你曉做多啊？啊，不，你曉做米菇？米菇，我無袂曉，我無學著。哦。我係意思袂使。較較較較濟人是下意思啊，較咩較較較咩嚇對。特別伊伊的味素佮伊有做清茶，有清茶，大較芳咯應該。對。啊，伊芳個咧，也芳的味。椰花酒。哦。伊伊米菇比較重。你，哦，米菇味啊？有，這無味。米菇這無味。啊，有味的。米菇我是比 yeast 的味。伊像水水啊，有的。無啦，當然水水。你食超水。你係你係無無無，你無你伊伊伊啊，伊個都有水味的。哦。你食番粿看無水味的。番粿有，番粿有。所以米菇哦。 Because 我的啊，我的 friend 捌做，我的 friend 的媽個做過，講食來家己做啊，所以知著哦有遐著水的，來大個知。我會記你講，你去共你朋友剁肉剁著出來，是你？無無哈？你共你去朋友翕你朋友剁你肉，還是剁著你指甲，剁著你手？哦哦，無無，彼个是我的。你朋友剁著手，我我 friend 剁著針機剁著手。啊哈，了你去翕伊。啊，咁樣樣。哦。針機咯。係隔，係負責隔隔學著按怎針機咯。下晝咪講多邊學針機咯。哦，懂你曉得無？你大佬下戲啊，阿佬。阿佬，你你 jet lag 啊？啊，jet lag 對，昨暝食出頓 jet lag。你這樣在停車多濟？一點鐘啊，一點鐘嘅。所以你平常時是3點半睏的。哦，同佢三，哦，同佢3點八字咯。啊，對，沒錯，3點半，等於說是我是2點半，所以我就愛睏了。是講我睇到無去厝，所以我未。你電話計嗰時候？日本。所以咧，下一禮拜幾多落去個？對啊啦嗬，這個對啊啦。這邊這個這個。你無去到位啊啦？無啊，你個你個啊？我俾 shopping 啊！我我你嚇，來講下你咩物件走出來？迪亞記，我去買迪亞記，我買迪亞記，彼個彼個阿媽有來嗎？阿媽有來。無猜對啊！彼炒米粉的迪亞記，我買个迪亞記，哦，甜的，對，無伊無甜粉，鹹甜鹹甜。啊無，伊甜。我愛我愛啊，對。你去店內買，你就講愛甜，就是你家己加咯，家己加，家己煎咯就。加煎對。嘿，你毋知抹油係彼個？個油腸，我買一包油腸，就大包。油腸你唔買啊？養的養的油腸是越南的油腸，無相款的。哦，我係嗰時，I think 嗰時然後。咱個油食個好食。七老板山買咯，七老板山有啊。好似我愛厝呢。咱去食燒肉定？七頭老板山行。怎麼我哋放西嘅去？我別對，放西先。好，OK OK OK。放啊，我這邊邊咯。 Second round 嚇。Third round，哇！我會去七頭老板山來叫，去七頭老板山，這個好啦，because 你 capture 的嘢。嚇？去食。去食燒肉啊，食玫瑰啊，去萬山嚟伊人就是有間賣燒肉的，我知。一切，然後剁剁剁剁，然後予你很正。我知。你曉剁？阿妹，嚇？我不要剁啊！伊伊予人剁你百條的。我解啊。誒，叮當你來是毋是百條？你攞條我無得學先學啦。我唔知喏，學咩啊？啊？係咪條魚啊？你是條啊？你講我學你百條。我袂記得我是條魚。學叮當頭頭是 original 是。是條的。阮是條的。我袂記阮啊。你我別，我洗床單不出啦，咱會使收單，咱對佢咧厝。我厝老板仔。然後對厝了是個老闆，幾啊一點鐘後去七條老板山啊。個我。我食袂記，我放我出記。 OK OK，所以但是當今咱轉去，欸，攏無食了一個花生咪食是。了花生爾。嗯。你 stop 咩整啊？stop 咩食？啊，好，食啦。 OK，大家好嘛。記記咪咁講啦，我未食一食了，我記咗零嘢。食我物件，然後我欲去放屎，然後是看你個食落聽，人講把一點鐘嘅嘛，我八點鐘去七條老板山去，OK，咱大家去拜。我袂記。哎，咁樣就去落煙，嗰啲嘅落會。哇！講叫我行條去七條路的萬山了咯，我行到兩粒毛毛，個穿嘛個穿，特別為了人誒，欲錄音，予人聽好聽好聽聲，是予人犧牲我家己的誒，這個面水。但這邊呢是無面呢，行到兩粒毛毛毛的毛，直接落去行，人閣怯死。我剛行過，這是紅光暗，大伯公暗頭前。就使這是啥物暗啊？大伯公。大伯公暗頭前。七條路彼邊的。拜拜。我閣看啥？啥物件？哦，這邊就是七條路萬山咧吼。哦，那好先。拜拜過。這條路萬山那個東西，我聽到聲飛機甲咱落海個。當時我來直接來七條路萬山了咯，今人看到我，因為我聽我的彼個，這人是真誇張，個毛毛個啊個大機。是若無開啊？變咗飛過15次，但係飛過15次出嚟。我當今，欸，等陣啊，我大聲啊！或者我停，我停佢哋條，我停嘛。แล้วอ่าน้าพาตาอาลงที่ใจ我放佢啷聽話。有個表。Kopi ada kafe。放予咱聽，這個聲，七條老板山的路，老板你行。我想諗，我無咩以前七條老板山就這邊咩？是啦，後尾咯，頭先食唔食？哦，後尾袂食。我這是娘娘粿啦，我就去看娘娘粿的檔，我去聽看娘娘粿的聲。係啊，所以時候我先看到粿麵家啦、pulut inti 啦、啊，林烏冬啦、切粿、高蛋粿啦，有 pulut tatai。手欸，你有食食啥物啊？啥物色？那 yellow 黃黃紅。哦哦，你比過來吼，無毋是？這個啊。無你白色的。白色。無黃色、紅色、青色，對不對？這個番粿啊。這番粿。番粿，我這是紅的咧。哇！我這加較好食。我食辣椒。哎，炒粿角，我食炒粿角。哦。燒包、茄子、肉粽佮紅菇。我去看伊个，我看到欲食伊个炒粿角，我起來炒粿角的聲咧。聽著炒粿角的聲。啊，等下去看嘛，講伊開個對啊，炒粿角的聲。炒粿角食辣，炒粿角淡。欸，我的 mask 冚咗，我聽無攰喎。我頭 mask，我是有影亂吼，我的有影亂咧，我的皮是只吸屎落去咧，你個我的 mask 個除咗咧，嚇得。我包嘅了，我尋找了，我佢自己教佢自己。係啦，包嘅啦。我咧我咧四你半自你。零地好，零地啊，嗰個煎鵝咧，個煎鵝咧，好好好。我小包小。好。哎呀，貴哦，嚟啦貴呢，包，個煎鵝咧啊，包啦係貴咧，好。六塊啦，嚇？會啊，有時三個半，來四塊，四塊八，兩塊二，四塊八，兩塊二，七塊，七塊兩塊九塊。頭嘅但是就是切咗落去，所以我就會食炒粿條啊，我會食，因為我食欸炒粿條好食哦。你嗰邊都好啊，我好咯，我好咯，關都好。係得冇問題。噴打可以啦。個個啦。炒粿條先，我唔是炒粿條，我食炒粿條，哪能無唔是粿條？你食落嚟啦，買份票啊！我扮我，我食炒粿條。我食炒炒粿條好食唔？嚇？炒粿條好食。會使啊！我食炒粿條，你聽我先。會使食。然後佢我較夾你，because 我平我係我係鏡嘅，鏡鏡你。係什麼豆嘅？係嘛？係 OK 嘅啦，好了好了，夠了。因為係啊豆嘅一隻 OK。啊，知啊，我就你食豆嘅，誒嘅豆嘅，嘅菜包，番椒。啊愛愛愛愛番椒。啊，食雞卵鴨卵。啊，雞卵啊。喲，佢攏聽會聽。我真肥啊，豆角仔放放雞水咯，嗰啲無變嘅醋，辣水。格湯。就是嗰個用木，嗰個豆嘅嗰個菜脯。直接跑去我做。我話叫我聽聲，我聽炒的聲。我冇得做萝卜嚇。啊啊，講好了了。因為我未食過，我未食過，你講我食甘蕉淡薄啦。啊，就西吧，你甲買甘蔗水好啊。OK，炒我係啊。講啊，淡薄啦。因為我想味道豬肉，味是是豬。貴都有啊。啊，芳。係啊。係。你捌有抱？我愛捌加捌有抱。只芳我無食。都有成成嘅，我做啊，yes extra crunch，哇！欸，味就無相嘅，較好炒。啊，哦，有影。捌油較好炒。啊，怎伊伊較一定調啊，袂調。你菜油炒較熟啊。哦，你炒伊伊炒伊伊規格你會拉沙，就伊較伊較硬啊，較硬較好炒。煮食人有會知。我味著伊味我會知。比如我做我做啊，土豆粿是我家己，我有買豆油來做土豆粿，所以味著伊味。耶！嗯，較較芳。太芳。啊啊！你拿這邊一個。哇！クルクル。這是無哈拉，クルクル，是啦，クルクル。這哈拉袂食。嗱，這咪叫做啊，較髒嘅咯，無面。較髒嘅嘛。嗯。這一轉一煮又係一煮一把油破一間間，你咁出油淡薄，然後來炒伊會炒更加對。因為伊煎的了，較袂生油汁。哦，對，伊無會叫空氣的，伊生油，伊炒油膠。炒油汁。隻又又鮮茶。嗯。直合咗要抽幾格咗。你幾格嘅熱水啊？冇，格人搖。冇地工哦，你放工對去嗰度做。無所在啊。哦。咱從大是白啦。啊。因為這個欲吹欲煨啊。啊。烘才是啊。哇！燒吼，我豆油。我就每把油破上，我味著把油。菜包啊！哇，頭先個水又白白，無食人嘅。來，哦哦，來食嘅。水啊！莫講我啦啊！啊，哦，別。嗨，幸福。啊，一叉隻夾。對 ASMR 對。哇！我是聽啊，我白真係白嘅聽，我就是流汗。呢個就幾差咧，啊，白油婆。一隻嚟。好似大盤呢。個夾菜包夾豆嘅。這個食過先，哇！我可以我包就係冷啦。啊，廿兩啊？冇冇，呢種係白冷。我可以我包就係冷啦。我成日看燈虛去，成看燈虛就警察。因為佢哋會有。我落車叫我等我，打到。我講，你在到底係你車？咁咁咯，呢個啲車你地一立一落地啊，呢個地係咪嚟㗎？嘅立嘢咯。話喂喂，即係落呢面摸佢啦，做嘅龜甲嚟嘅。這大盤咩？伊個咖啡是 M 19號，M 19號嘅蛋，了3箍4箍4箍半，鴨兩4箍半，雞兩4箍。 4箍。4箍4四邊。哦，個變少少嘅。係啊，係啊，係咯，你都幾喜歡攞嚟做啊？係攞。呢個棚哦，諗乜咁嘅？我有嘢。呢個就好，我嚟思考啦。感謝感謝。感謝，謝謝。係啊，調下調調你嘅。多謝。 OK，呢個呢個夠好，夠人行伊個，夠人行伊個毛線，其實非常重，所以當今我聽一百啊，這番山的聲。啊，我覺得啊樣，這樣其實個頂啊，個這個大概講是啊，有成種啊，但是大概講我係倒位，講番聽，7條路番山的聲，我咱叫人路五盤會差個到60盤，對對對，我就咁嚟接。哇！Oh my god！哇！你小白了。做乜嚟啊？你小白，小白，你快打快手。啊！你打波俾有限公司。我同你協助你成日同你協助，我食嗰個炸蛙麵。咩是炸蛙麵啊？嗰個炸蛙麵，嗰個咩柴胡啦？喂，阿爸粿條湯那係 very good。哦，我係食掉得了。接來先。誒，等下，水，水，你要買？都買。買。啊，阿爸，我等協助你，這是四個湯啊？啊，咪四個湯。啊，兩個，兩個，兩個。炸蛙炸蛙麵。哦，娘娘貴。OK，咁樣我食，我要食，我就要燒大仔啊。然後可能個食到跌落。我本身你行就食熟，我聽你聲㗎。8、8、9，聽到聽。我記得你食物件聽，咱就咁對啦。未病嘅，未病，冇啊。啊，其實我十八啦，我就去項目啦，我自己先嚟聽上來出上三份。來來來，來，我我我，不記不記不記。你俾我補哦，你俾補哦。呢個個個也是長嗰啲補啊，小包。咩抓？然後頭先我，因為哇，咁大聲呢！真是介紹，我發到去哦，我介紹特別見面來就特別嘢咧，你整欸，出名喎！我去買一個整哦。你你都走去講啥？红公仔，無一聲無聲。做做本來錄音在這。一聲無聲，我講。欸，無啦，你今日我包場。來，啊啊，成交成交是啊，咩叫咩名？九九九唔是啦嗬。九九九九是九九。九九是方面啦，蘭椒大機吼。 LCGK 出，歹勢是講 LCGK，本來學嘅錄音是講蘭椒大機。啊啊！你你啊，講介紹你聽下。啊，鄭虎介紹入來。哦，鄭虎這是 before Clubhouse 就是來啊，是 Clubhouse 真係介紹來。哦，Clubhouse 是。哦，Clubhouse 是介紹來啊。嗯。嗯，OK。然後當叫你要參與去跟你 drive。對，我我對厝送回先。我送回我做工。冇啦，我送予我買樣食啦，送物件，甲打包樣。 OK OK。未必等者咯。嗯。開班。我開班，你話你話，欸，你這啥物來？哦，這是 ionizer 來。日本日本 brand。你白驚死啊！這個。啊，驚死的。 LG 大大機的事。你白驚死個驚小包，裡面咁個 ionizer 特別是個頭的。哎，Apple 其實無來，買嘛早起。頭一來。哦，頭一來。頭一段甲第二段。頭一段、第二段無來。我早起無閒啦。哦，我想講你驚小一人驚死。無啦，我都毋捌女人個嘛。欸，你頭一擺拄著敢若人爾？我第一擺拄著真正咯。哦，第擺聽聽聽啦，所以你你捌學堂啊？捌捌。學堂白糖捌啊？頭 mask 係加頭。啊，頭 mask 頭馬我看到，去頭馬。哇，干哦！哦，來去小英來，搞一個。去小英。假裝去小英來。哎呦，我我聊。無無無。車窗呀。嘿。差不多。呀，這是這毋是歹勢，這是落水。你那個是落水，你看我少人按呢穿的呢。我若是講，我若是感覺一個真嘅，但是實講我是做做按呢學術了。啊！這個你混笑啊！對我驚，我個應該後尾插諾基機就對咧，你學機就插到對我後尾白白會插諾基學機插掉。OK OK，來去坐啊，我要啉水啊，去坐。我來啉水，我就水。OK，拜拜。你打你一罐在咧掉包咧。啊，我啉水就成，我聽成八十個聲。後尾後尾未參嘅。我我講嘅物件無無會使，會使學咧。我 edit 掉去啦。無事實我都，伊愛愛蝦米事啊？一直撞都唔是我個來嘅。掉包，誇張啦！長一牙，我會長一牙，面個後面來切。冇啦，小學，是有個，這是扮嘅哦，這是扮嘅哦，唔係我唔係 edit 啊，我冇 edit 啊，我都冇講冇行，我都冇講冇行。哦，面甲後面，公仔嗰就是人講俾你嘛，你又唔對，面甲後面出啊，面面面可以成去哦。欸，等我差多三分，我後邊咯，我我你講，我讀多咧，未點睇啦。三點啊嘛，我三點我是摸咧，喂，多多。媽，你去你去你去 upload 咧，你去 unload 咧，媽。啊，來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 。我過兩天了，我食我食，阿爸對哦。欸，欸，嘛飛機欸。晒晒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 。 OK，thank you 啊。都起檔嘅。我愛愛講啊愛愛講嘅。我哋睇入嚟睇笑啊！啊。我幫風金無啊？無。我哋點樣嘅揸車？無啊，無風金嘅，其實咩大？我無就講含只水大愛3箍一隻包。欸，這邊一包3箍是便宜喎，真大啊！大包喎，唔知攏個個人都是講便宜啦。知你被被撥嘅時候咧，我知無講被撥五六撥呢，OK？我啦，五六撥呢，我才貴啲。我過咗一千啊，1000才便宜呢咋？你邊用緊便宜咯？但是你若是有外國人來講嘅話啦，但是伊是正啦，正正正行家，正行家，行家係啦，伊行家 OK 咯。我行家我過咗 at least 係8000嗰度，8000，at least 係8000啊，伊是行家啊？咩年紀？啊？80008個月。一年1000，當然當然1000，8個月多了。當然這1000啊。1000，你一千幾？我我這隻我嘅珍珠奶茶嗰粒是5、6千嘅。喲，貴死一隻我5、6箍，我冇冇，有幾隻零頭無？5、6千。這個哦，這個有開起來無？有開啊？你有你開啊開起來無？你開起來哦！你開你開起來無？起來無？開機器啊！開機器啊！你補起來無？你嚇？你補起來無？我把水掉，把水掉。Processing。補佢不得落河。火雞，火雞，火雞，我到了。欸，咱做咩 translate 好啊？道哥，道哥 translation。那那那我我 immediately 有咧，大哥你講話啦，我跟你講話啦啦。那個記得。問講叫我啦，問講叫我啦，問講叫我啦啦。你問看。欸，因為那那個朋友跟人過啊，我識個，我識個，我識個。人啲就俾梅啊，等陣。係咯。咩咩咩咩咩？冇咧，咁佢直接 at 伊啊。一一時就就成隻咯。Kenapa tak tak habis makan? Tak sedap. 加濟人嘅。很飛啊。40千啊！ 41千。 41千。 Maximum？那 maximum 咩？ maximum 咩？我沒食過。欸，我現在是我八個八個就我八個就咱還未到彼個 limit。我八個十， 51。欸，有聽到。今仔食飽咧，大大大大我夾成罐頭，啊，毋是成罐頭，我夾食。那就我欲食了。你別愛，欸，那那那，伊講食多邊？我你個禮拜啊！我你不是阿拉。你要打什麼什麼鬼啊？咩嘅？啊，俾個煎米菇啦嘛。哦，講米菇，米菇個了嘛。轉，你阿咪食嘢。我吃，我吃無了。你講嗰啲就成啦。How many 米菇 are there in this picture？一米困的話，一米菇啊。我開去倒底。我了。我踢掉了，卡橋。你米菇小間吸了，啊吸掉。我吸咗出來，佢我入。你有時你出嚟啊？有啦，嚟魚。我都冇，都冇。我真係兩啲嘢，我唔敢喎。冇冇冇，伊個是啥物？Pacific。哦哦，明咗你啦。哦。我是上尾。你乜？誒，你裡面自己係爽嘅，手感係爽嘅，是無？是咯。Apple design Apple design 這個電話嗬，背後咱舉用，我這個係包包加咧，這啲部機架啦，落喺個啦。我係是阿部 Apple Care for phone OK。我俾咗你咧。哦，冇啊，阿伯啦，我自己設計啊，自己設計。 OK，阿丁啊，我未去車頭啊，我唔驚。我諗嗰啲落咗過啊，OK。感謝。台灣出嚟食嘅食嘅。我把古記錄在嘅了。你咪你咪對啊！我對嘢食嘛，我對對。哦。你咪食電糊。哦，車啊，是安尼。啊是，那個給我是的士。那個給我啦，那個給我啦。糯米糊。出大八十，八十嚟啊！我們成日都變香。嗱，你下位烘嘅，你看個個微薄薄，係啷錯落啦？真魚嘛你哦，搞外標小地上。真魚真魚。真魚，哎呦，recording。Oh, too much information。咱都冇得住。但做我 edit 啦。就三頁名啦，就三頁。就三。要萬人豆。嚇？萬人豆回來做嚟。哇！168。佢後尾俾我。後尾俾。點啊？拜拜。唉，我冇我冇我個個叫佢記咗咯。誒，我的士啊。誒啦，因為我咪主要買個平嘅。我落嘅啊，我落嘅啊。我去卡拉 OK 來照錄。係，喂佢。我愛照錄卡拉 OK。你講愛？我一愛記一個愛哦，愛記哦。讀書讀書讀書。啊，揾啊！拜二咩？電聯電聯。拜二拜三咩？還是拜四咩？喂。OK OK OK。拜拜拜。啊，卡拉 OK 我諗是啊，上尾是拜二咩？拜三咩位置啊？啊，去拜拜保庇者，這個就使去拜公者。當去這邊是攏摕著拜紅公，阿媽。哇，阿媽萬山就是較亂就無啦。但是我翕相影，這攏是講去全世界最近落㗎啦，你邊頂少少物件搞翕㗎啦，係冇？我聽街路邊就是街路邊的位，當今我是到底七條路嘛？啥特別？我 usually 我平常時是切，欸，平常時還沒穿呢？銀川。銀川啊，點啊？啊，啊，usually 我是去，我聽我七條路嘛，啥啥，這是小巴會入的，我較濟。啊會。哦。哇，stereo 聲較好聽，我咱獨對放獨對聽，我放這，啊，這是放 stereo 啊，它就插幾格啦。我西瓜，西瓜 B B，西瓜是 B B 打打，那咪叫西瓜。當今咧嘛是行到啲車啦，哦，我看到 First Avenue 就咩頭條路，看起咩就是頭條路，哦，就七條路去到頭條路啊，唔是？這是頭條路咯，嗰隻就是頭條路。直直啊，落落落落落，過來就是變咗七條路。七條路。七條路叫咩路？ Seventh Avenue。啊，拍壞，拍壞被被啊交掉嘅呢個頭。出名講七條路，八條路冇邊人講啲。哦。八條路九條路咯。誒咧咧，你唱歌嘛唱咯，咱個咧。什麼頭條路唱到第幾條路去啊？頭條頭條路出名是新莊彼帶啊！啊！欸，我看到你 hotel 了。啊，是這 Express。OK，當然來一車啦！我感謝感謝各位聽眾的收聽，這禮拜。較特別淡薄啦，我是坐佇檳城的街路邊會行嘛。了，但是欲受打入車了，我行時間上較是欲去。上個是欲去彼個，我欲去佗落啊？點解我欲去彼個？啊，我閣趁坐新車你知？我閣新鳥房，閣新鳥車坐啦。OK，感謝各位聽眾的收聽，下禮拜咱來收聽，咱來再見過。啊，這禮拜的錄音加平成啊哈，stereo 特別穿 headphone 時聽聽著 stereo。感謝大家，拜拜。拜。